คิดเบิ่งดีๆ เด้อ คนเฮาบ่ต่างจากสัตว์เด้ เนาะ สัตว์มันก็กินสัตว์อยู่แล้วนะ คนก็เข้าใจว่าเจ้าของมีปัญญากว่า ที่ไหนโหดเหี้ยมกว่าอีก กินกันไปกินกันมาอยู่นี่ล่ะ เฮาก็หากินสัตว์อื่น ลองเฮา มีสัตว์อื่นกินเฮาคือกัน สัตว์อื่นก็กินเฮาคือกันเด้อ นั่นแหละ ที่เพิ่นว่าสัตว์ ก็คือยังมีตัณหา มีความอยากคือกัน กินกันไปกินกันมาอยู่นี่แล้ว มีวิธีใดสิเฮ็ดให้เฮารู้ให้มันทันความคิดได้เนาะ ตามธรรมดาแล้วเฮาเข้าใจว่า คำว่าตัวกูของกู คำว่าอัตตา คำว่าตัวตน เฮาเข้าใจว่าเป็นโตออกมาจากท้องแม่เราเด้ จั่งเอิ้นว่าตัวกูของกู แต่จริงมันบ่แม่นเด้อ ตัวกูของกูแท้ๆ นั่นน่ะ คืออารมณ์ความรู้สึกในความพอใจกับบ่พอใจนั่นเด้ มันบ่ทันได้แม่นว่า เดี๋ยวนี้ก็มีตัวของกู ถ้าผู้ใดยังมีอารมณ์ความรู้สึกในความพอใจและบ่พอใจอยู่นั่นน่ะ ตัวกูของกูเบิด จั่งซั้น สาเหตุแห่งความทั้งหลายก็คือคำว่าปฏิจจสมุปบาท เหตุปัจจัยทั้งหลาย ให้สัตว์ทั้งหลายเวียนว่ายตายเกิด คือการคิด คิดดีก็เพื่อกู คิดบ่ดีก็เพื่อกู และตัวกูของกูมันจึงมีมาตลอดเลยเด้อ แต่เฮาพยายามสิเอาความคิดเพื่อสิให้หยุดคิดได้ แต่ว่าเอาความคิดหยุดความคิดมันหยุดบ่ได้ เฮาคิดว่าสิให้มันหยุด แต่ว่ามันหยุดบ่ได้ แล้วมีผู้ใดมีวิธีที่ดีที่สุดในการสิเฮ็ดให้มันบ่คิดได้ นี่แหละมีปัญหา แล้วก็นี่ข้อสำคัญบัด สิเฮ็ดให้อย่างน้อยๆ เฮาก็ถูกระงับ หรือว่าข่มคำว่าตัวกูของกูนี่ ข่มอารมณ์ได้ เพื่อบ่ให้เกิดอารมณ์ได้ อารมณ์นั่นแหละ คือตัวกูของกู อารมณ์นั่นแหละ คือการเกิดไปตามภพต่างๆ อารมณ์ความรู้สึกในความพอใจและบ่พอใจ เฮาสิเอาความคิด เพื่อให้เอาความคิดเนี่ย มาเพื่อให้หยุดคิด มันหยุดบ่ได้เด้ หยุดคิดเพื่อให้คิดหยุด หยุดบ่ได้ จักบ่ล่ะ งงบ่ ที่จริงบ่งงเด้ เอาความคิดหยุดความคิดหยุดบ่ได้ กูคิดว่าสิให้มันหยุดคิดนี่บ่มีทางนะ แล้วเฮาจึงหาสร้างวิธี โดยการเอาความรู้สึกมาไว้กับตัวเอง ว่าทุกสิ่งทุกอย่างที่พวกเฮาพากันเกิด เกิดไปตามภพต่างๆ ก็คือความรู้สึกที่อาศัยความคิดไปหาบุคคล คนสองคนที่เฮาคิดถึงตลอด คนที่รัก คนที่ยินดี คนที่พอใจ บุคคลที่รักในฐานะพ่อแม่ปู่ย่าตายาย บุคคลที่รักในฐานะผัวเมีย บุคคลที่รักในฐานะลูก บุคคลที่รักในฐานะหลาน สัตว์ที่รักในฐานะสัตว์เลี้ยง หวังกำไรจากมัน คืองัวควาย หรือปลา หรือไก่ หรืออันไหนที่เป็นราคาได้ หรือสัตว์เลี้ยง เพื่อหวังประโยชน์จากมัน คือการเป็นเฝ้าบ้าน หรือเป็นเพื่อนแก้เหงา แก้ง่อมนะ แปลงสั้น นี่แหละคือเฮาคิดถึงบุคคลที่รักแบบนี้ คนที่สองคือบุคคลที่เกลียดหรือไม่พอใจ นี่เฮาสิคิดถึงอยู่แต่แค่สองคนนี่แหละ คนที่รักกับคนที่เกลียด คิดไปในเรื่องฐานะว่าเป็นศัตรูคู่แข่งทางธุรกิจ เป็นศัตรูคู่แข่งทางการหากิน เป็นศัตรูคู่แข่งทางการเรียน เป็นศัตรูคู่แข่งทางความสวยความงาม เป็นศัตรูคู่แข่งทางการกีฬา ทางนักมวยก็ช่าง ฟุตบอลก็ตาม เนี่ย เห็นบ่ล่ะ มันมีแต่เหตุแต่ปัจจัยทั้งหลาย คิดไปต่างๆ นานาสารพัด แต่ความสิเอาชนะกันเด้ นั่นแหละ อารมณ์ความรู้สึกต่างๆ หมุนวนเวียนอยู่จังซี่ตลอด แล้วจักว่า เอิ้นว่าเหตุทั้งหลาย ที่มัน หนุนเนื่องซึ่งกันและกัน เฮ็ดให้สัตว์ทั้งหลายเวียนว่ายตายเกิด คือความคิด ถ้าผู้ใดหยุดความคิดได้ แล้วก็บ่มีความรู้สึกในความพอใจกับบ่พอใจกับบุคคล สัตว์ สิ่งของ ผู้นั้นก็เรียกว่าข่มภพไว้ได้ หรือหยุดไว้ชั่วขณะก็ยังดี เฮาจึงสร้างวิธีที่พิสูจน์ด้วยตนเองได้ ก็คือการเจริญสติปัฏฐานสี่นั่นแหละ รักษาความคิดของเจ้าของเอง ให้มันอยู่ในลมหายใจ ลมหายใจเจ้าของเอง เวลาใดที่เฮาคิด จิตกับรู้อันเดียวกันนั่นแหละ คิดถึงลมหายใจเข้า คิดถึงลมหายใจออก โดยบ่มีอย่างอื่นเข้ามาปนอันดับหนึ่งจั่งซี้ คำว่าอันอื่นมาปนคือบ่คิดถึงคนนั้นคนนี้นั่นแหละ อยู่แต่กับลม อยู่แต่กับลม เฮาบ่นี่ ความคิด ความจำ สัญญา อารมณ์ ความรู้สึกต่างๆ มันบ่ไปหาบุคคลที่รักกับบุคคลที่เกลียด มันก็เกิดบ่ได้ดอก นี่แหละ ต่อมาก็คือเอาความรู้สึก บาดนี้ความรู้สึกอันเกิดจากกายของเจ้าของเอง ให้พากันสังเกตตัวเองดีๆ เวลาใดที่เฮาจับจุดอุณาโลมได้ หรือมีอาการปีติ หรือมีอาการปีติที่เฮาเอาไว้ในกลางหน้าผากนี่แหละ ถ้าคนสังเกตตัวเองแล้วก็ ในขณะที่มันเกิดขึ้นได้ แม้นบ่มีลมหายใจก็ช่าง ในขณะนั้นเฮาบ่คิดเด้ เฮาบ่ได้คิดเด้ มันยังเกิดได้ เป็นอุเบกขา อุเบกขาตัวนี้ เป็นเครื่องระงับภพก็ได้ หยุดภพบ่ให้เกิดชั่วขณะ ชั่วครู่ชั่วคราวไปก็ได้นะ วิธีฝึกเฮาก็เลยต้องอาศัยอานาปานสติเป็นที่เจริญฌานหรือทรงฌานได้ดีที่สุด แล้วก็เร็วพร้อม จึงว่าให้รักษาความคิดของเจ้าของอยู่กับลม ก็เลยเอิ้นว่าเป็นผู้มีสติ หรือรู้สึกอยู่ในลมหายใจเข้าหายใจออกมั่ง เมื่ออยู่ในลม ถ้าเฮาสังเกตตัวเองดีๆนะ เล่นอยู่กับลมนี่ เบิ่งลมสั้น เบิ่งลมยาว เบิ่งลมยาว เบิ่งลมสั้น เบิ่งว่ามันอึอึอะอะติดขัดในตนในโต หรือว่าแม้ความรู้สึกเจ็บแข้งเจ็บขา หรือมีความรู้สึกปวดหลังปวดแอว แม้กระทั่งการวางมือนี่ เดี๋ยวก็เที่ยววางแบบนั้น ทั้งนั้น จักมันบ่คัก หม่องใดก็วางบ่สนิท หม่องใดก็วางบ่แน่ อยากวางจั่งซี้แน่ อยากวางแบบนี้แน่ อยากวางแบบนั้น อยากวางแบบนี้ สารพัด ความจริงมันสงบแล้วเด้ จักสงบปราศจากความคิดถึงบุคคลที่อื่น เด้อ จึงบอก สงบจากความคิดถึงบุคคลอื่น ที่รักที่เกลียด สัตว์สิ่งของ ดินฟ้าอากาศ เนี่ย นี่เรียกว่าความรู้สึกตัว แต่เก่าเฮาบ่รู้สึกตัวเด้ เฮาเฮ็ดหยังเฮ็ดไป เวลาเว้า เวลาหยัง เฮ็ดนั่นเฮ็ดนี่กับหมู่กับพวก หรือเฮ็ดเวียกเฮ็ดงานจั่งซี้ ความคิดเฮาอยู่ไส อ๋อ อยู่ในผลของงานที่สิเฮ็ด ว่าล่ะ มันไปล่ะ อยากได้แบบนั้น อยากเป็นแบบนี้ล่ะเนาะ ขับรถไป พวกขับรถ พวกกำลังเดินทางสิ มันบ่ได้ ตามันอยู่ต่อหน้าหนทางอยู่ดอก แต่ว่าความคิดมันบางทีก็ไปอยู่ในจุดหมาย แล้วก็แต่งเรื่องราวต่างๆ ว่า จุดหมายคือสมมุติว่าสิไปติดต่อค้าขายอันใดอันหนึ่งนำกัน มันคิดปรุงไปละ มันวางแผนไปละ นี่แหม เลยว่ามันบ่รู้ เลยบ่แม่นการรู้สึกตัวในตัวเอง บ่รู้สึกตัวพวกนี้ นั่นแหละ ภพเกิด เกิดแบบนั้นแหละ ไปมีความรู้สึกพอใจกับบ่พอใจอย่างอื่นพู้น ถ้าเฮาว่า ก็คือ นี่เรียกว่า ถ้าภาษาบาลีว่าปฏิจจสมุปบาท เหตุปัจจัยทั้งหลายให้สัตว์เวียนว่ายตายเกิด เพราะว่าเอาความคิดขึ้นมา แล้วก็ปรุงแต่งไปต่างๆ นานาสารพัดเพื่อให้ได้ดังใจตัวเอง ได้ดังใจกับอารมณ์พอใจ นี่ ว่าทุกคนนั่น เฮาเน้นหม่องนี้โลด เฮาบ่ต้องไปฝึกอิหยังมากมายหรอก เอาหม่องเดียวมันโลด อยู่กับลมนี่ อยู่กับความรู้สึกนี่ แค่นี้เอง อยู่ไปเถอะ ทำไปเถอะ จั่งบอกว่า ทำความรู้สึกตัวให้มันได้ ใส่กำลังของสมาธิให้มันเป็น กำลังของสมาธิก็คือความรู้สึกตัวนี่แหละนะ คือตัวนี้ เมื่อมันสะสมมากขึ้นมากขึ้น คือเฮาทีแรก ทีแรกเฮาพากันฝึกลมเข้าออก แล้วก็จับจุดนาโลม ต่อมาเฮาบ่ได้จับลมหายใจ เฮาสิจับจุดความรู้สึกตัวนี้เลย เนี่ย ได้เอิ้นว่ากำลังของสมาธิก็ได้ กำลังฌานก็ได้ ซื่อมันซื่อๆ ดอกอันแนวมัน หรือผลแห่งสมาบัติก็ว่าไป แต่ว่าจั่งซี้มันเป็นตาขัง มันมีหยังขังดอก มันเป็นตา โอ้โห จั่งซั่นจั่งซี้โพด แต่ว่า คนหลายๆ คนนี่เข้าใจในความอยากได้และอยากเป็น เลยพยายามเอาตัวเองเข้าไปปฏิบัติ จักว่า คือกูต้องนั่งแบบนี้ให้ได้ กูต้องชนะความเจ็บปวด หรือชนะเวทนาให้ได้ เลยเอิ้นว่าเอาตัวเองไปปฏิบัติ แล้วกูต้องนั่งท่านี้ กูต้องวางแบบนี้ กูต้องเดินจงกรมแบบนี้ แล้วก็ต้องได้เท่านั้นเท่านี้ชั่วโมง เลยเป็นการเอาตัวเองน่ะ เข้าไปทรมาน เรียกว่า เป็นอัตตกิลมถานุโยค เฮ็ดให้ตัวเองนั้นลำบาก ที่จริงปฏิบัติคือแบบบ่ต้องเอาตัวเองไปฮู้ เฮ็ดจั่งใดเอา บ่อยากหยังเลยแหม แต่รู้อยู่กับลมพอ สงบก็บ่อยาก อิหยังก็บ่อยากนะ แค่ว่ามีความรู้สึกอยู่กับลม มีความรู้สึกอยู่กับความรู้สึกในกาย อันนิ่มๆ นวลๆ อันนึบๆ ก็ช่าง หรือมีสติอยู่ในการงานเฉพาะตรงหน้า มีสติ เข้าใจคำว่าสติบ่ ตาอยู่ตรงหน้า อยู่กับงานที่เฮ็ดงอกๆ อยู่นี่แหม ความคิดบ่ไปหาผู้อื่นแหม เข้าใจว่าแท็กซี่ นี่แหละมีสติ รู้ปัจจุบันนขณะตรงหน้า เฮ็ดอิหยังอยู่ กระทำการงานอิหยังอยู่ อันนี้แหละ เฮ็ดอิหยังก็คืออยู่นี่ ความคิดบ่ไปทางใหม่นี่นะ นี่แหละ อยู่ในเนี่ย กายเวทนาจิตเบิดนั่นแหละ อันนี้ คำว่าจิต มีสติอยู่ในปัจจุบันขณะ ในขณะที่ทำการทำงาน อาบน้ำก็รู้ว่าอาบน้ำ ก็อยู่ในอาบน้ำ ทำงานหดน้ำต้นไม้ ปลูกต้นไม้ ก็รู้อยู่ในหดน้ำต้นไม้ ปลูกต้นไม้ บ่แม่นว่าไปคิดถึงว่าสิเอาไปขายตลาดเด้ เข้าใจบ่ล่ะ นั่นแหละ เรียกว่าสติรู้ในปัจจุบันก็ดี นี่มันอยู่กับปัจจุบัน นี่เป็นคำเว้า แต่ว่าคนเฮ็ดอีหลีมันอยู่ในปัจจุบัน มันบ่คิดไปหาบุคคลสัตว์สิ่งของ เป็นอดีตเบิดเด้ ถ้าคิดออกยามใดอดีตเบิด แล้วปรุงให้มันเป็นอนาคต อยากได้แบบนั้น อยากเป็นแบบนี้นั่นเอง แล้วกายเวทนาจิตเนี่ย กาย ลมเข้าออก เวทนา เอาความรู้สึกที่อยู่ในตัวเองได้ ปีติ จิตก็คือรู้ในปัจจุบันขณะตรงหน้าเนี่ย นี่อยู่หนึ่งนี่หนึ่ง คำว่าจิตในจิตก็เลย กะสติกำกับจิตนั่นแหละ ที่เป็นศัพท์พระเจ้าว่ามานี่ แต่เฮาเฮ็ดงานงอกๆ เฮาก็รู้ว่าเฮาเฮ็ดงานงอกๆ อยู่นี่ เฮ็ดอิหยังก็เฮ็ดไปนี่ ความคิดมันบ่ไป นั่นแหละภพเกิดบ่ได้ แบบนั้นเด้อ บ่ต้องไปเคร่งเครียด บ่ต้องเอาตัวเองเข้าไปทรมานในการปฏิบัติ พอเข้าใจว่าทุกคนอยู่นี่ บ่ต้องเอาตัวเองเข้าไปแบบทุ่มเท แบบกูต้องนั่งบ่ติงจั่งซี้นะ แล้วกูต้องควบคุมว่ากูต้องได้ฌาน หนึ่ง สอง สาม สี่ จั่งซี้นะ บ่ต้องเป็นแบบนั้นนะ แค่รู้อยู่กับลม โดยบ่มีความหวังว่าสิสงบบ่สงบก็ช่างนะ ถิ่มความอยากทั้งเบิดนี่ คำเว้านี่เป็นคำเว้าว่าถิ่มความอยาก หมายความว่าบ่ให้มีความอยากเข้าไปเลย กูกำลังทำสมาธิอยู่จั่งซี้ก็บ่ว่าหั้นนะ รู้จักบ่ล่ะ เพราะบัดนี้คำว่าสมาธินี่คือบ่คิดหยังเด้ จิตตั้งมั่น ตั้งมั่นในความสงบอันเป็นอุเบกขานะ มันเป็นคำเว้าเพื่อให้เกิดความเข้าใจซื่อๆ เด้ นั่นแหละ ปฏิบัติเลยคือบ่ปฏิบัติ เข้าใจว่าแท็กซี่ ย่างไปนำทางอยู่นี่ก็ปฏิบัติเลยนั่นน่ะ แต่ว่าบ่ปฏิบัติ อย่างว่าล่ะ ความหมายก็คือว่าปฏิบัติ คนนี่เข้าใจว่าต้องไปนั่งสมาธิ แม่นบ่ ต้องไปนั่งท่านั่นท่านี่ หรือต้องไปเดินจงกรมอยู่ 2 3 4 5 ชั่วโมง หรือต้องนั่งจนผ่านเวทนาเท่านั้นยังก็ว่าไป หรือว่าต้องไปนั่งเพื่อให้ได้เกิดฌานนั่นญาณนี่ แม่นบ่ล่ะ ที่จริงเฮาปฏิบัติโดยบ่ต้องปฏิบัติ อย่างนั้นล่ะ คนเอาลักษณะท่าทาง ก็เลยเอิ้นว่าเอาตัวเองเข้าไปทุกข์ ไปตั้งความหวังไว้นะ มันละบ่ได้ลักษณะนั้น แม่นบัดนี้ คนที่เอาตัวเองเข้าไปปฏิบัติ แล้วก็ว่ากูได้ฌานสี่ นี่เห็นบ่ เป็นอัตตาตัวตนเด้ แม่นบ่ล่ะ เวลาเข้าไปนั่งยามใดก็อยากได้คือเก่า อยากเป็นคือเก่า อันนี้บ่ได้เรียกว่าละ ละหยังบ่ได้ อันนี้ จักบ่ล่ะ ยึด นั่นล่ะยึด ยึดแบบนั้น บางคนว่า กูสิอยู่ในฌานที่หนึ่ง กูสิอยู่ในฌานที่สอง กูสิอยู่ในฌานที่สาม กูสิอยู่ในฌานที่สี่ นี่เลยเอิ้นว่าเอาตัวเองเข้าไปลำบาก นี่เลยเอิ้นว่าเอาตัวเองเข้าไปปฏิบัติ มันเลยเป็นความยึดมั่นถือมั่นในตัวเองเด้ อันนี้บ่หยังเลย ตอนนี้ย่างไปตามถนนหนทางก็ย่างไป ก็เบิ่งตาก็เบิ่งทาง แต่ว่าความคิดบ่ออก ความคิดบ่ไปหาไผ ว่าให้หาบุคคลสัตว์สิ่งของ แต่ความคิดบ่ออกแล้ว ความรู้สึกเวทนา หมายถึงเวทนาทั้งสุขกับทุกข์นั่น มันเกิดบ่ได้ นั่น คำว่าอุเบกขามันบ่มีดอก ความรู้สึก เข้าใจบ่ล่ะ แต่มันเป็นคำเว้าที่อธิบายซื่อๆดอก เรียกว่า คำว่าอุเบกขา สิ่งใดสิ่งหนึ่งอุบัติขึ้น เกิดขึ้น ที่เฮาเห็นอยู่นะ เฮาย่างไปนำทาง ต้นไม้เฮาก็เห็น ลมพัดเฮาก็เห็น หมาแล่นไล่กัน ครุบกุบกุนอยู่หั่นน่ะ เฮาก็เห็น แต่ว่าเฮาบ่คิดแหม นี่แหมสมาธิแหม ตั้งมั่นแหม ตั้งมั่นอยู่แล้วว่า แต่คืออยู่กับอากาศซะไป กับความว่างนั่นเอง อยู่กับความว่าง นี่คือผู้เข้าถึงสมาธิแล้ว แต่ว่าคิดแล้วอารมณ์ก็บ่เกิดตันตัว มันสิไปยากหยัง แต่คิดแล้วก็อารมณ์เกิดล่ะเนาะ มันบ่ได้นั่นเด้ คิดกับความร้อนก็อารมณ์เกิด สูนให้ร้อนเลย แม่นบ่ล่ะ คิดกับหนาวก็สูนให้หนาวนั่นแหละ โมโหให้หนาวนั่น สุขเวทนากับทุกขเวทนาก็เกิดอยู่แล้ว โสมนัสและโทมนัสก็เกิด จักว่าล่ะ โสมนัสคือความพอใจ โทมนัสคือความบ่พอใจลึกๆนั่นแหละ เป็นจั่งซั้น ว่าเฮาบอกว่ามีวิธีใดที่สิเฮ็ดให้บ่คิดได้ ก็มีวิธีนี้ล่ะง่ายที่สุดแล้ว อันอื่นๆก็เป็นเครื่องข่ม แต่อาศัยการคิดเด้ อันอื่นสิบอกให้ อาศัยการคิดข่มซื่อๆเด้ แต่ข่มนั่นมันยังมีความปนเข้าไปในหั่นอยู่เด้ เข้าใจบ่ล่ะ สมมุติว่าเฮาพิจารณาอสุภะ คิดบ่ล่ะ เกสาผมโลมาขนนาคาเล็บทันตาฟันตะโจหนังมังสังเนื้อนาหารูเอ็นดาติกระดูกอธิมินชังยิ่งในกระดูก เรื่องภาพจำก็มีแม่นบ่ ผมขนเล็บฟันหนังภาพจำไป ปิตตังน้ำดี เสมหังน้ำเสลด ปุพโพน้ำเหลือง โลหิตังน้ำเลือด เสโตน้ำเหงื่อ เมโทน้ำมันข้น อัสสุน้ำตา วสาน้ำมันเหลว แม่นบ่ล่ะ มันมีภาพปั๊บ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 เนี่ย มันยังเอาความคิดต่อความคิดอยู่เด้นะ แต่ว่าแค่ว่าเป็นเครื่องอยู่เพื่อให้ลืมสิ่งใดสิ่งหนึ่งนิดหน่อยซื่อๆ มันยังมีเหตุปัจจัยให้เกิดอยู่ได้ในหั่น มันบ่คืออันนี้ อันนี้บ่มีอีหยังเลย มันว่าง เข้าใจว่า อันลมนี่แหม อันลมกับอยู่ในความรู้สึกแห่งตนเลยนี่ อันนั้นมันยังอาศัยรูปอันอื่นอยู่เด้ แต่ทุกอย่างมันเนื่องจากรูป แค่ว่ามันเป็นเครื่องอยู่เครื่องล่อ บ่ให้คิดฟุ้งซ่านไปทางนอกซื่อๆเด้ แต่ว่าก็ยังคิดอยู่ รู้จักบ่ล่ะ ที่จริงมันต้องหยุดคิดเด้ ทั้งเบิดน่ะ มันสิจบได้ เป็นจั่งซั้น บัดนี้ในกรรมฐานอย่างอื่นๆ สมมุติว่ากสิณ บัดนี้ ก็เป็นว่าพยายามเอาความคิดไปอยู่ในหม่องหั่น ก็ไปจำเอาภาพนั้นคือเก่า กสิณสีแดงนั่นน่ะ ปีตกะกสิณัง หายใจเข้าปีตกะ หายใจออกกสิณัง หายใจเข้าปีตกะ หายใจออกกสิณัง เนี่ย กสิณสีเขียวนี่ก็จำภาพคือเก่า นีละ หายใจเข้า กสิณัง หายใจออก นีละกสิณัง หายใจเข้าออก กสิณน้ำก็อาโป หายใจเข้า กสิณัง หายใจออก เนี่ย ก็ต้องไปจำภาพ มีความคิดต่อความคิดอยู่คือเก่า เพียงแค่ว่าหลอกความคิดนี่ บ่ให้ไปคิดเรื่องโลกๆ ในความอยากได้ดีมีเป็น แต่ว่ามาหลอกให้อยากได้ดีมีเป็นในกุศล จักบ่ นี่แหละ จั่งซี้แหละ เทื่อมันก็ยังบ่ทันได้อาจสามารถ เฮาก็เอาวิธีเนี่ย ลัดสั้นแล้วก็ตรงอีหลีแล้วนะ เอาอานาปานสตินี่ตรงแล้ว ลัดสั้นแล้ว อันอื่นๆมันยังอ้อมอยู่เด้ โดยเฉพาะกสิณนี่ เฮ้ย ยังอ้อมไกลเด้ บ่ดีตกออกนอกทางเลย จักบ่ล่ะ เริ่มนิ่งเข้า นิ่งเข้า มันจิตมันเริ่ม มันเข้า มันเป็นนั่น เริ่มจับภาพได้เด้บัดนี้ เริ่มจับภาพ ทรงฌานในการจับภาพได้ ได้มั่งบ่ได้มั่ง อันที่สองก็ได้เข้า ได้เข้า ได้หนักเข้า หนักเข้าก็นิ่งปั๊บ คือจั่งตาเห็นเด้ สมมุติว่าเฮาจับภาพพระพุทธรูป คือจั่งตาเห็นลอยองค์ลงเลยล่ะ นิ่งเข้า นิ่งเข้า บ่คิดอิหยัง แต่เพ่งอยู่ในภาพนั่นแหละ เพ่งอยู่ในภาพ แล้วภาพก็แปลงร่างได้บัดนี้ เกิดกลายเป็นคือจั่งอันน้ำระยิบระยับนี่ เป็นคืออัน มันมีคลื่นน้ำเนาะ แล้วก็มันสิมีคือแสงดวงอาทิตย์นะ มันสิเป็นระยิบระยับ ระยิบระยับเด้ บัดนี้เล่นได้บัดนี้ ขยายก็ได้ ใหญ่ขึ้นก็ได้ น้อยลงฮิบฮีก็ได้ แล้วเอาไปว่างๆ กว้างๆ บัดนี้ความคิดอันหนึ่งสิโผล่ขึ้นได้บัด ขอภาพสวรรค์จงปรากฏ เห็นบ่ ว้าว แล้วบัดนี้เป็นบ้านเป็นเมืองไปบักใหญ่แล้วบัดนี้ นั่น ความคิดต่อความคิดไปนำหมู่นั้นอีกเด้ ปรุงต่ออีกเด้ รู้จักบ่ ละเอียดเข้าไปกว่าเก่าอีก เลยเข้าใจว่าเป็นจริงเป็นจังเด้ ตั้งแต่ของเจ้าของ อนุสัยเจ้าของเองแหละ ที่มันเคยอยากเห็นสวรรค์ ที่มันเคยอยากเห็นนรก ที่มันเคยอยากเห็นนั่นนั่นนี่นี่ เห็นบ่นี่ หยุดบ่ได้เลยความคิดอันนี้ จักว่าล่ะ จักว่ามันเป็นตัวละเอียดอยู่เด้ อย่างเช่น คนที่พิจารณาอสุภะ ว่าศพเน่ามั่ง ว่าศพตายใหม่มั่ง ว่ากะเรวกะขาดเป็นท่อนๆ มั่งจังซี่ เป็นนิ้ว เฮานี่นับในกระดูก 300 ท่อนจังซี่ เอ็นใหญ่ 900 เอ็นน้อย 9,000 กระดูก 300 ท่อน ผมมีประมาณ 900,000 เส้นจังซี่ เฮาไล่มาเบิดล่ะ ก็ยังงามอยู่แหม เนาะ ยังมักอยู่ดิ ผู้สาว แต่ว่าผู้เฒ่าบ่มัก จักบ่ล่ะ ก็จังซั่นล่ะ ถ้าผู้เฒ่าบ่มักดอก จังซั่นแหล้ว ในขณะที่เฮาคิดเนี่ย มันลืมอยู่ดอก ลืมความงาม มันลืมอารมณ์ทางกามราคะตัวนั้นอยู่ ตอนเฮาคิดอยู่นี่ แต่ว่าความคิดนี่ยังต่อความคิดอยู่นี่แหม นั่นแหละ จังว่าก็เลยเอาวิธีนี้มาให้พวกเฮา เอาได้เบิดนั่นแหละ อันที่เว้า ถ้าสิเว้านับกระดูกก็เลย เยื่อในกระดูกมีเท่าใดก็ยังรู้เด้ แต่ว่ามันหังละบ่ได้ เนี่ย ก็เลยว่าความรู้ทั้งหลายเป็นแค่ความรู้สังขารอันประเภทนั้น คือต้องเบิดรู้ ต้องละรู้ออก เพราะว่าจังใดก็ช่างนี่ ทุกคนฮู้จักอยู่ดอก ผู้ใดก็เกิดมาตาย แม่นบ่ คือย้านอยู่ซั่น แม่นบ่ล่ะ ผู้ใดเกิดมาตายเบิดนั่นแหละ แต่ความจริงคือย้าน ในความรู้สึกมันคือย้านอยู่ เอา เนาะ เฮ็ดจังใดสิบ่ย้าน ก็อย่าคิดตัวจังบ่ย้าน ง่ายบ่ล่ะ จังซั่นแหล้ว ถ้าว่าผู้เขาเก่งในสรีระร่างกายนี่ หมอหังผ่าตัวเนาะ มันคือหวงเมียหวงผัว มันคือปาดคอกันถิ่มอยู่ มันคือชำแหละเป็นชิ้นเป็นชิ้นอยู่ เพราะว่าหยัง มันบ่ได้อารมณ์ มันบ่ถืกใจกู เป็นจังซั่นตั๊ว มึงมีกิ๊กมีกั๊กก็ว่าได้ซั่นเนาะ แล้วถ้าว่าอันอสุภะนี่ว่า มันแค่ว่าเป็นเครื่องล่อให้เฮาบ่คิดไปออกในความได้ดีมีเป็นทางอื่นซื่อ แต่ว่าก็อยากได้ดีมีเป็นทางนี้อีก อยากได้หูทิพย์ตาทิพย์บ่ อยากระลึกชาติบ่ หรืออยากหยังก็ว่าไป จังซั่นล่ะ อยากบรรลุ เนี่ย ตัวสำคัญ จักว่าล่ะ มันเลยเอาตัวเองเข้าไปปฏิบัติแบบเข้มข้น จักว่า เอาตัวเองเข้าไปทุ่มเทเข้มข้น อดข้าวอดน้ำ เดินจงกรมตีนแตกเลือดออก อดนะ ที่จริงเฮาเฮ็ดมาเบิดแล้วเด้อันนี้ เฮาจั่งเอามาเว้าทีหลังนี่ซื่อ ที่จริงหนักขนาดเด้ 40 กว่ามื้อพุ้นเด้อ บ่กินข้าว ทีแรกก็เริ่มจิบน้ำหน่อยๆ ซะก่อน น้ำขวดหนึ่งได้อาทิตย์หนึ่งเด้ น้ำโพลาริส บ่ทันได้ดีปานนี้ดอก น้ำปุกอันนั้นน่ะ ได้ว่าถือขวดเดียวนั่นแหละ จั่งค่อยลดลง ลดลง เอาไปมาบ่กินเลย ได้ 40 กว่ามื้อ 15 16 มื้อ ประมาณนี้ เฮ็ดทรมานมาพอแฮงดอก เฮ็ดมาก่อนเบิด อันนั้น จังซั่น ก็เลยมา คือเฮามาสรุปให้ฟังทีหลัง สรุปให้ฟังทีหลังเนาะ มันก็ยังเป็นเอาความคิดต่อความคิดกันอยู่ แต่เป็นความคิดไปในทางเฮ็ดให้เกิดกุศลสังกัปปะเกิดขึ้นในใจ บ่ให้ออกไปหาอกุศลซื่อๆ นะ บ่ให้ไปคิดออกไปในทางอยากได้ อยากดี อยากมี อยากเป็น ในเรื่องนอกๆ ในเรื่องของโลกนะ บัดนี้มันก็อยากได้ในเรื่องของธรรมด้วยบัดนี้ อยากบรรลุนะ ความหมายมัน จังซั่น กสิณทุกอย่าง ถ้าเป็นเด็กน้อย เฮาได้กสิณน้ำก่อนด้วยซ้ำไป เด็กน้อย นอนอยู่หนองไผวัด ตะกี้หนองไผวัดมันน้ำใสจริงๆ อยู่เด้อ มันมี มันสิเป็นคือจั่งซ่านน้ำที่เฮานอนนี่ ไหลวืดไป ก็เดินน้ำเกิดกลายเป็น คือถาดพาข้าว เป็นคือจั่งอันแสงอาทิตย์ส่องมาใส่น้ำ ระยิบระยับ ระยิบระยับ เฮาก็เพ่งอยู่ในหั่นไปเลย วืดวืดวืดไป เขาเดี๋ยวก็โบ๊ะ ออกมาเป็นแว่นแก้วนะ ใสๆ นะ จักสิว่าจั่งใด รู้จักบ่ กระจกส่องจั่งซี้นะ กระจกส่องดวงอาทิตย์นะ แต่ว่ามันบ่ได้แสบตาแบบนั้น แล้วมันก็จึ้งซึ่งอยู่ซื่อๆ นั่นแหละ แล้วก็เปลี่ยนเป็นภาพนั้นภาพนี้ได้ คิดถึงพระพุทธเจ้ามันก็เห็นโลดนั่นนะ นั่นแหละ ที่ไหนได้มันเกิดขึ้นจากความคิดเฮาเอง แต่ว่าเฮาก็เข้าใจเป็นจริงเป็นจัง มันมีก็แปลกอยู่ดอกบางอย่าง เวลามันอยากให้ฝนตก มันก็ตกได้อีหลีนะ ก็แปลกอยู่ตรงนี้อย่างอันหนึ่งนะ แต่เฮาเฮ็ดบ่เป็น แต่ว่ามีผู้บอก หลวงปู่เพิ่นบอก ฮ้อนเนาะ เพิ่นว่า ถ้าฝนตกคือสิดีเนาะหำ เพิ่นว่า ความคิดของเฮาไปแล้ว เข้าใจบ่นี่ เพิ่นเว้าปั๊บ ความคิดเฮาไปแล้ว เฮาไปจำอันนั้น อันนั้น อันนั้นได้แล้วหั่นนะ สักครู่หนึ่งบ่เกิน 5 นาทีดอก ฝนตก มันตกในหั่นล่ะ ตกอันบ่ไกลปานใด บ่กว้างปานใดดอก อันนี้เว้าทีหลังเด้ ตอนนั้นบ่รู้เรื่อง เข้าใจบ่ คือเอามาพิจารณาประมวลภาพ หรือสรุปทีหลังเอาเด้นี่ ว่ามันเป็นแบบนี้ได้นะ ตะกี้บ่รู้เรื่อง ภาษาส่ำนี้เนาะ ส่ำบักพี้นี่หนึ่งเด้ จั่งซั้นแหล้ว นั่นแหละ เฮ็ดฝนตกได้ แต่บ่ฮู้เด้ว่าเจ้าของเฮ็ด พุ้นผู้เพิ่นฮู้มุงหลังคาอยู่ หลวงปู่ จั่งซั้นแหล้ว มันตกคือดีเนาะหลาน ฮ้อนเนาะ เฮาคิดไปแล้วฮอดน้ำพุ้น เพิ่นเว้า เฮาเป็นผู้คิด คิดว่าขี้ฝ้าไหลกันมารวมกันอีหลีเว้ย ตกอีหลีนี่แหล้ว เย็นจริงๆ นี่แหล้ว แต่เพิ่นยังมุงเสยอยู่ คือบ่ลงมานะ อันนี้มาคิดเอาทีหลังเด้อ หลายเทื่ออยู่เด้ นั่นแหละ ลางเทื่อเพิ่นก็ว่า เคยเห็นพระพุทธเจ้าบ่ นะ เห็นแต่พระพุทธรูปนั่นแหล้ว ก็ว่าจั่งซี้ พอแต่เพิ่นว่าจั่งซั้นปุ๊บ มันก็ลอยมาโลดแหม เป็นพระพุทธชินราชนั่นแหละ ลอยมา เฮ็ดใหญ่ก็ได้ เฮ็ดน้อยก็ได้ เฮ็ดหลายองค์ก็ได้ แค่เฮาคิดซื่อๆ มันเป็นปั๊บปั๊บปั๊บ เนี่ย เห็นบ่ เป็นไปตามความคิดเฮา ที่เฮาเข้าใจว่าเฮาเห็นนิมิตนั่นนิมิตนี่ อย่าไปจริงไปจังเด้อนี่ นี่ยกตัวอย่างมาเว้าให้ฟังซื่อๆ เด้ ยกตัวอย่างมาเว้าให้ฟังเด้อ บ่ได้ให้ไปเชื่อว่าให้ไปจริงเด้ แม้กระทั่งการเห็นสวรรค์นรกนี่ มันสิจริงหรือบ่จริงก็ช่างมันเถอะ ถิ่มซะก่อน รู้จักบ่ล่ะ อย่าไปสนตรงนั้น ขอให้เฮารู้เท่าทันราคะตัวเองซะก่อนเถอะ จริงหรือบ่จริง เฮายังบ่ยืนยัน เฮายังบ่ตัดสินหยังเลย เดี๋ยวนี้ก็ดี เว้าเดี๋ยวนี้ เห็นเดี๋ยวนี้ก็ยังเป็น จะฮู้หม่องใดหม่องใด มันปึ๊บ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 ขึ้นมาเลยนั่นนะ มันเร็วคือหยัง แต่ว่าเห็นจริง แต่ว่าเรื่องมันบ่จริง เข้าใจบ่ล่ะ คือบ่เอามายืนยันมาตัดสินเลย แต่ว่าถ้าเขาถามสิแก้นั่นอันนี้แนวใด คือให้ถิ่ม ให้ถิ่มอย่างเดียว ความหมายเฮานั่นน่ะ เฮาสิถามเอาหม่องมันโลด เห็นนรกแล้ว เห็นสวรรค์แล้ว เห็นนั่นเห็นนี่แล้ว สูนบ่ เฮาสิว่าจั่งซี้โลด ยังมีอารมณ์โมโหอยู่บ่ แน่ ยังโมโหอยู่ แน่ ก็ละหยังบ่ได้ตั๊วเนาะ แม่นบ่ซั่น ก็บ่คาคิดอยู่ มันก็ละหยังบ่ได้ตั๊ว ต้องบ่คิด นี่ต่างหาก ให้เข้าใจคำว่าอสังขตะเด้อ เป็นผู้บ่มีความคิดปรุงแต่งในความอยากได้อยากเป็นหยังอีกแล้ว ในสิ่งทั้งหลายทั้งปวง นั่นแหละ เลยบอกทุก อยากฮู้ว่าเจ้าของละได้มากได้น้อย เบิ่งอารมณ์เจ้าของโลด ข่มกับละขาดนี่คนละอย่างกันอยู่ แต่ยามใดเฮาทรงฌานได้ มันก็ข่มไป ข่มไป ข่มไป ข่มไปเรื่อยๆ มีเรื่องกระทบกระแทกกระทั่นเรื่อยๆ เรื่อยๆ ข่มไว้เรื่อย ข่มไว้เรื่อย เห็นบ่ล่ะ ทรง ที่ว่าข่มนี่ด้วยวิธีการรู้ลมมั่ง ด้วยวิธีการจับจุดอนุโลมมั่งเด้ มันก็เลยเกิดกลายเป็นว่า ถ้าเฮาทำให้บ่อย ทำให้มาก ทำให้ชินนี่ ข่มเรื่อย ข่มเรื่อย มันละเองดอก เพราะว่าเฮาบ่นำเข้ามาคิด เฮาบ่นำเรื่องนั้นเรื่องนั้น เฮาเอาจิตนี่มาอยู่กับลมมั่ง มาอยู่กับความรู้สึกในกายมั่ง มันก็เลยสังเกตความคิดเจ้าของมั่ง เห็นว่าสติกำกับจิตมั่ง ถ้าเราฮู้โทษหมดแล้วแหม คำว่าฮู้โทษ คือจั่งฮู้ว่าทุกคนเกิดมาเท่าใดก็ตายเท่านั้นแหละ แต่ว่าคือย้านตายอยู่นี่แหม มีความรู้สึกว่าย้านบ่ซั่น นี่แหมหม่องละหรือบ่ละก็ดี เจ้าสิรู้มากมายเพียงใดก็ซ่าง ข้อยรู้หลายกว่านั้นอีก ก็เอามาแต่น้อยพุ้นเด้อ บ่ทันเข้าโรงเรียนอยู่เด้อ เขาไปจบนักธรรม อยู่ตารางวัดนั่นนะ พ่อใหญ่เบอเป็นผู้สอน พ่อใหญ่เบอ พ่อใหญ่อิน เป็นผู้สอนนักธรรม นั่งเรียนนำเณรนั่นล่ะ อ่านหนังสือบ่ทันออก จักว่าล่ะ เขาเจ้าสอนยามมื้อแลงไปล่ะ พู้นไล่แต่เขาเจ้าโอกากราชมาพุ้น เจ็ดตระกูล มาตั้งเมืองกบิลพัสดุ์ ก็ได้มาแต่พุ้นพุ้นเด้อ และสอบให้ฮอดให้เณร สอบให้เณรเด้ บ่ทันเข้าโรงเรียนเด้ แต่ว่ามันเป็นของมันเด้หั่นแหละ แต่ยังศูนย์คือเก่าอยู่ ยังมักผู้สาวอยู่ แต่ว่าบ่มักผู้เฒ่า เอ้า แต่ความจริงเนาะ ก็อีหลีนั่นแหล้ว มึงมักผู้เฒ่าว่าซั่นแท้สิ นั่นแหล้ว ตาสินมักบ่ ก็คือกันตั๊ว นี่อารมณ์ รู้จักว่าอารมณ์ เขาละอารมณ์เด้ อันใดก็ช่างที่บ่เกิดอารมณ์ได้คือบ่คิด ถ้าหยุดคิดได้อารมณ์บ่เกิดเท่านั้นเอง ภพก็บ่เกิด ดับเบิดนั่นแหละ อิหยังก็ดี แล้วก็ให้ฟัง เพราะว่าสิกสิณดิน กสิณน้ำ กสิณลม กสิณไฟ หยังก็แล้วเถอะ กสิณลมก็สิไปยากหยัง เฮาคิดเอาพัดลมมาถืกร่างกายเฮานี่ก็เป็นได้เอง แต่ว่าในวิสุทธิมรรคที่เพิ่นเขียนไว้ว่าเพิ่นให้เบิ่งปลายไผ่ปลายไม้ที่ลมพัดมันวืดไป เว้าตอนนี้เฮาก็เป็นตอนนี้ แต่เฮาเบิ่งปลายไผ่อีหลี เบิ่ง เว้าตอนนี้เฮาก็เป็นตอนนี้อยู่สวนดอน ปลายไผ่ไหวไปไหวมานี่ก็จับได้ตอนนี้ ตอนนี้บ่จับหยังก็ได้ เอาจับพัดลมก็ได้ ลมมาถืกร่างกายนี่ก็เป็นได้ เท่านั้นแหละ จักสิเป็นไปหยังเด้ล่ะเนาะ เป็นแล้วก็สูนให้พ้นอยู่ เป็นแล้วก็ซังผู้นั้นฮักผู้นี้อยู่นี่แหม นี่ ความหมายทั้งเบิดนี่ละอารมณ์เบิดเด้อ อันใดที่อารมณ์เกิดบ่ได้ ความรู้สึกพอใจกับไม่พอใจเกิดบ่ได้ อีหยังมันจั่งเกิดบ่ได้ บ่คิดเท่านั้นมันจั่งเกิดบ่ได้ เลยหาวิธีว่าหยุดคิด หยุดจั่งใด เอาจิตของเฮามาอยู่กับ รู้ลมเข้าออก รู้ลมเข้าออกเท่านั้นแหละ ก็มาอยู่กับกายตัวนี้มั่ง อยู่ในความรู้สึกอันนึบๆ มั่ง หรือว่าอยู่ในเฉพาะการงานตรงหน้า เรียกว่าใช้ผลแห่งสมาธิเลยก็ได้ เข้าใจบ่ล่ะ ที่มันค่อยฝึกมาในขั้น แต่ละขั้น แต่ละขั้นของมัน แม่นบ่ล่ะ คือปฐมฌาน วิตก วิจาร ปีติ แม่นบ่ วิตกหมายถึงรู้ลมเข้าออก วิจารประคองลมไว้ โดยอาศัยความคิดให้อยู่กับลมนั่นแหละ ปีติเกิดนี่เป็นปฐมฌานเลย แค่นี้ ต่อมาหลังจากได้ปฐมฌานตัวนี้แล้ว ทุติยฌานมันเป็นเอาเองดอก ลมหาย เหลือเฉพาะอาการปีติ เห็นบ่ล่ะ เนี่ย เฮาบอกถึงความรู้สึกมันไปเลยเด้ เฮาบ่เว้านำบาลีปานใดเด้ เหลือปีติเลย บ่คิดหยัง แล่นย่างไปนำทางนี่ก็ช่าง ปีติเกิดเลย ขับรถปั๊บ มันก็เป็นปั๊บ ปีติเกิดเลย นี่ฌานสอง ภาษาว่าฌานก็ดี ฌานสอง ตัวที่สาม เรียกว่าปัสสัทธิ ปัสสัทธิ จิตมันตั้งมั่นเด้บัด มันตั้งมั่น มันสิโล่ง มันสิว่าง มันสิบ่มีความรู้สึกอีหยัง แต่ว่าทั้งๆ เห็นทุกอย่าง ได้ยินทุกอย่าง ได้กลิ่นทุกอย่างอะ บ่ว่าเหม็น บ่ว่าหอม บ่อีหยัง มันก็ซื่อๆ ของมันน่ะ นี่แหละ ถ้าเฮาได้ที่หนึ่งแล้ว ที่สอง ที่สาม ที่สี่ มันเป็นเอาเอง แต่ว่าเฮาบ่นิยมที่สี่ เฮาเฮ็ดเป็นล้านเทื่อแล้วล่ะ ส่ำภาษาสิเข้า กูเข้าเนาะ จัก 5 นาทีก็น่า ก็ยังเฮ็ดได้เด้ คือจั่งเฮาเข้าไปนอนจั่งซี้นะ มันบ่นอนเด้ ที่จริงหั่นน่ะ มันไปพัก พักดับปึ๊บ เข้าไปในหั่น กายก็สดชื่น ก็ไปต่อเลย จักว่าล่ะ เท่านี้หนึ่งเด้ พุ้นลอยลี้ไปทางใหม่พุ้น อยู่นำป่า หาปลูกต้นไม้พุ้น ยากนะ สิเว้าคือสรุปเอาว่า เฮ็ดจั่งใดก็ได้ เฮ็ดก็คือให้ทุกคนหาเครื่องอยู่ในตัวเอง เพื่อสิจับความคิดบ่ให้มันคิดไปนั่นเอง อย่าให้อารมณ์เกิด ถ้าอารมณ์เกิดจั่งใด ภพเกิดจั่งนั้น าบ่รู้ เห็นบ่ ถ้าสิเว้าปฏิจจสมุปบาทก็ดี อวิชชาเป็นปัจจัยบังเกิดสังขาร สังขารเป็นปัจจัยบังเกิดวิญญาณ วิญญาณเป็นปัจจัยเกิดนามรูป นามรูปเป็นปัจจัยเกิดอายตนะ อายตนะเป็นผัสสะ ผัสสะ เวทนา ตัณหา ตัณหา อุปาทาน ภพ ชาติ ชรา แม่นบ่ล่ะ คำว่าบ่รู้ บ่รู้คือหยัง เนี่ย บ่รู้ก็คือโลภโกรธหลงนั่นแหละ เลยเอิ้นว่าบ่รู้ เป็นปัจจัยเกิดความคิด คิดไปทางอยากได้ อยากดี อยากมี อยากเป็นในทางอันถูก อยากได้ อยากดี อยากมี อยากเป็นในทางผิด ปล้นจี้ลักฆ่า เลยเอิ้นอปุญ อปุญญาภิสังขาร เนยชาภิสังขาร เพิ่นแปลไว้นัยยะเดียวว่า บางคนก็เข้าใจว่าเข้าสู่อรูปภพเป็นพระนิพพาน เพิ่นแปลไว้นัยยะเดียว เฮาแปลคุ้มไว้เลยว่า แปลว่าความเข้าใจผิดคิดว่า แม่นสิคิดว่าเป็นเข้าสู่ฌานสี่เป็นนิพพาน นิพพานพรหมก็ว่าไป อรูปฌานสี่เป็นนิพพานของอรูปภพ นี่คือแปลไว้จั่งซี้ อันนี้เฮาสิแปลรวมไปเลยว่าความเข้าใจผิดคิดว่า แม้กระทั่งคิดว่าบุญบ่มีดอก คิดว่าบาปบ่มีดอก ก็เป็นคำว่าความเข้าใจผิดคิดว่า นั่นแหละ เป็นปัจจัยบังเกิดสังขาร เมื่อมีความคิดเหล่านี้แล้ว มันก็มีความรู้สึกรองรับ แม่นบ่ล่ะ มีความรู้สึกรองรับ นั่นแหละวิญญาณก็เลย วิญญาณจั่งเป็นปัจจัยมาเกิดนาม ใจนั่นแหละนามก็เลย เวทนาสังขาร เวทนาสัญญาสังขารนี่แหละ จั่งมา จั่งเข้าไปหารูปบัด รูปกับมหาภูตธาตุสี่คือร่างกาย สัมภวะของพ่อกับแม่ผสมกันเข้าแล้ว 1 เดือนกับ 15 มื้อ ตัวนามนี่ หรือว่าตัวจิตนี่ จั่งเข้าไปจุติสู่ดวงจิตตรงนั้นได้ มันอยู่นี่เด้ รู้จักบ่ล่ะ มันอยู่ในหัวใจนี่เด้อ ซองหัวใจทั้งสี่ ซองหัวใจมันอยู่นี่เด้อ เห็นว่าเวลาเฮาตกใจเต้นแฮงๆ โลด ใจสิขาดก็หม่องนี้เด้อ มันออกหม่องนี้ล่ะ จั่งซั้น ตามที่เฮาเคยตาย ใช่บ่ล่ะ มันสิเย็นมาแต่ตีนกับหัว ตัวหัวมันมาช้ากว่า นี่ ตัวตีนมาเร็วกว่า แต่มาหม่องนี้ ตัวนี้ตึบๆ นี่ รู้จักว่าอะไร ตัวตึบๆ นี่แหละ ตัวนี้เซามันก็วางเลย รู้จักว่าล่ะ จั่งซั้นน่ะ เป็นใจวิญญาณ วิญญาณเป็น ให้เกิดนามรูป เพิ่นบอก ออกจากท้องมันนะ มาเลยเอิ้นว่าอายตนะ ที่จริงมันเกิดมาแต่ทางในพุ้นแล้ว พอแฮงพุ้นล่ะ ตาหูจมูกมันอยู่ในหั่นพอแฮงดอก แต่ว่าอาศัยมันคลอดออกมาแล้ว แต่ว่าสิสมบูรณ์หรือบ่สมบูรณ์ เลยเอิ้นว่าเป็นปัจจัยเกิดอายตนะ มันหยังอายตนะ รู้จักบ่ บาลีเพิ่นว่าสลายตนะ ก็ตาหูจมูกลิ้นกายใจนี่แหละ รู้จักว่าอายตนะก็ดี นั่นแหละ เป็นหยังเพิ่นจั่งเอาตอนออกมาแล้ว จั่งว่าเกิดอายตนะ บางคนตาบอด อายตนะบ่ครบ แม่นบ่ บางคนหูหนวก อายตนะบ่ครบ เพิ่นก็เลยมาเอาตอนออก เข้าใจบ่ล่ะบาดนี้ บ่ได้เอาตอนทางในเด้ นั่นแหละ อายตนะจึงเป็นปัจจัยให้มาเกิดผัสสะ เห็นแล้วก็ฮักเลยมีบ่ ได้ยินเสียงพอใจเลยมีบ่ จั่งซั้นแหละ นี่แหละผัสสะก็เลยเกิดเวทนา พอใจกับไม่พอใจ จั่งซั้นแหละ เวทนาสามก็ว่าไป เวทนาก็เป็นปัจจัยเกิดความอยากตั๊วบัดนี้ ตัณหาแม่นบ่ เพิ่นรวมไว้ตัณหาสามแม่นบ่ กามตัณหา ภวตัณหา วิภวตัณหา วิภวตัณหาแปลว่าจั่งใด เอ้า ความบ่พอใจ วิภวตัณหานั่น กามตัณหาก็พอใจในรูปรสกลิ่นเสียงคือเก่าตั๊ว อารมณ์สัมผัสความรู้สึก ภวตัณหา วิภวตัณหา ความบ่พอใจ ก็อยู่ในอันเก่านี่แหละ บ่ไปไสดอก นั่นแหละวิภวะก็เลย นั่นแหละ ตัณหาก็เกิดเป็นหยังล่ะบาด อุปาทานนั่นบ่ อุปาทานก็ภพ อุปาทานก็ว่าสี่นี่ ทิฏฐุปาทาน สีลัพพตุปาทาน กามุปาทาน อัตตวาทุปาทาน สี่อย่าง เฮารวมสี่อย่างนี่ความรู้สึกเท่านั้น ศูนย์บ่ นี่แหม นี่แหละ เฮามารวมเอาง่ายๆ นี่หนึ่งเด้ อุปาทาน คนเฮาสิมีเหตุผลเข้าข้างตนเองแม่นบ่ นั่นแหละอุปาทานก็ดี ก็แล้วเอาความเห็นเจ้าของมาเป็นใหญ่ เอาความเห็นเจ้าของอธิบายเพื่อให้ผู้อื่นยอมรับ ให้เห็นคล้อยตามตนเอง จากสิ่งที่ได้ยินได้ฟัง เอิ้นว่าสีลัพพตุปาทาน สีลัพพตุปาทาน กามุปาทานนี่ ความพอใจเจ้าของเป็นใหญ่ อัตตวาทุปาทาน แสดงตัวตนออกมา เจ้าของบ่รู้ตัว อัตตะคือตัวตนนี่แหละ ความรู้สึกนี่แหละอัตตะ ด้วยปาก เอิ้นวาทุ จักบ่ ทิ ที่ยึดมั่นถือมั่นมา จั่งเป็นปัจจัยบังเกิดภพ นี่มันจั่งแยกบัดนี้ ถ้าโมโห นรกแม่นบ่ ถ้าโลภ โอ้ย อยากได้แฮง จนเนื้อเต้น เปรตแม่นบ่ ถ้าหลงไปกับความปลื้มใจและภูมิใจ ถืกเลข หรือได้สิ่งใดสิ่งหนึ่งที่มันพอใจแฮงๆ ล่ะ เดรัจฉาน จักบ่ดอก นี่แหม ก็แยกให้เบิ่งจั่งซี้ตั๊ว แยกภาษาเฮานี่แหละ อย่าเอาภาษาอื่นดอก นะ เอาภาษาคนซะ เป็นจั่งซั้น นี่แหละ นั่นแหละ ภพเป็น ภพก็คือความรู้สึกเฮาเอง นะ บัดนี้เฮาเลยมาย่นย่อเอาเลย ถ้ามันเป็นภพแล้วมันก็เป็นชาติ แม่นบ่ ชาติแปลว่าเกิดนี่ ชาตินี่แปลว่าเกิด เกิดขึ้นแล้วเด้นั่นน่ะ แต่มีความรู้สึกนี่มันเกิดแล้ว เห็นบ่ แต่ว่ามันเร็ว คือเพิ่นสโลว์ให้เฮาฟังเด้นี่ เพิ่นสโลว์ แต่ว่าอวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณัง วิญญาณปัจจยานามรูปังนี่ เพิ่นสโลว์ให้เฮาเบิ่ง ที่จริงเห็นปั๊บสั่งปั๊บนั่นเกิดแล้ว เข้าใจบ่ นั่นแล้ว อันเพิ่นเลยสโลว์ว่าอวิชชา ไล่ไป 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 เห็นปั๊บสั่งปั๊บ อันนี้เฮาเว้าย่นย่อเอาเด้นี่ เห็นปั๊บฮักปั๊บเลยมีบ่ สิเฉยๆ นี่ บ่ค่อยมี บ่มี เนาะ ถือว่าบ่มีซะเลย ใส่นี่บ่แม่น บ่มี นั่นแหละเป็นจั่งซั้น ก็เลยว่าทุกอย่างมันเนื่องจากรูปกายของเฮาเอง รูปกายของเขา รูปกายของเฮาเด้อ เฮาสิละรูปเลยทีเดียว ละรูปราคะและอรูปราคะ ถอนทุกอย่างนะ เฮามาตัดเอาหม่องนี้เลย เริ่มต้นหม่องใดก็ได้ แต่ว่าเฮาจะมาเริ่มต้นตรงที่ว่า เฮ็ดจั่งใดเฮาสิละรูปเลย ละรูปและละอรูปราคะเลย เพราะทุกอย่างมันเนื่องจากรูปอยู่แล้ว ก็เลยว่าเอาลมหายใจนี่เข้ามา ละที่ลมหายใจเฮาเลย ละนี่คือบ่คิดเด้ ถ้าคิดที่สิละมันบ่แม่นละ อยากว่าละ ต้องละนี่ต้องไม่คิด คิดที่จะละนั่นบ่แม่น มีแต่ผูกหลายกว่าเก่า แต่เว้าความเก่านั่นแหละบัดนี้ คือเฮาละนี่ โอรัมภาคิยสังโยชน์ คำว่าเอาโอรัมภาคิยะนี่หมายถึงว่า อารมณ์ความรู้สึกเก่าๆ ที่เร่าร้อน ที่กังวล ที่ยังมีความกังวลสับสน หรือมีความสงสัยอยู่ว่ากูสิพ้นกูหรือบ่พ้นอิหยังก็แล้วแต่ เลยเอิ้นว่าโอรัมภาคิยสังโยชน์ทั้งหลายแหล่ เพราะว่าเนื่องจากการกระทำที่มันฝังจำฝังใจ จักบ่ เฮาเคยฆ่าสัตว์ เฮาเคยลักทรัพย์ เฮาเคยเฮ็ดนั่นเฮ็ดนี่ เวลาใดเฮาไปคิดถึง กังวลบ่ ฆ่าสัตว์มา โอ้ กูบ่พ้น กูเป็นคนบาป เลยบ่อยากเฮ็ดหยังเนาะ เลยบ่อยากมาเข้าวัดฟังธรรม หรือว่ามาปฏิบัติ อารมณ์ที่ยังข้องเกี่ยวอยู่นั่นเอง ที่ว่าโอรัมภาคิยสังโยชน์ อันเนื่องจากรูป คือถ้าเฮารู้อยู่ในลมหายใจเข้าออก รูปมันถูกละไป เมื่อรูปถูกละไป ความคิดมันบ่ปรุงแต่ง แม่นบ่ อารมณ์ความรู้สึก หรืออรูปราคะนี่แปลว่าอารมณ์ความรู้สึก ที่เนื่องจากรูป แม่นบ่ เนื่องจากรูปบ่ต้องมีรส มีกลิ่น มีเสียง บ่ในหั้นเบิดนั่นแหละ มันมีรวมกันทั้งเบิดน่ะ จึงว่าละเลยทีเดียวโดยการรู้ลมหายใจเข้าออก เป็นผู้มีสติสัมปชัญญะ รู้สึกตัวทั่วพร้อมในลมเข้าออกมั่ง เมื่อคนเฮาฝึกทรงฌาน เจริญฌานไปเรื่อยจังซี่ สมถะวิปัสสนาบัดนี้ก็เกิดพร้อมกันนั่นแหละ สมถะนี่เฮ็ดให้ว่างจากอยู่ในนี่ ว่างจากความคิดไปหาผู้อื่น รู้จักบ่ล่ะ ว่างอยู่กับลม ว่างอยู่กับลม เมื่อว่างอยู่กับลมแล้ว มันบ่ไปคิดถึงรูป บุคคล สัตว์ สิ่งของ มันสิก่อเกิดอารมณ์ได้จังใด นั่นแหละ อรูปราคะก็คืออารมณ์นั่นแหละ เพราะมันเนื่องจากรูป ผู้ใดตายในลมหายใจได้ที่บอก อย่างน้อยๆ ก็อนาคามีแล้ววะ นะ ลมมันมีรูปร่างอยู่บ่ซั่น มันมีกลิ่นอยู่บ่ มันมีรสอยู่บ่ แม่นบ่ล่ะ นั่นแหละมันเนื่องจากรูปเบิด ลมนี่บ่มีรูปรสกลิ่นเสียงเด้ จักบ่ล่ะ จังซั่นตั๊ว เลยบอกว่าละโอรัมภาคิยสังโยชน์ห้าเลยทีเดียว มันบ่ห้าดอก มันเลยไปเลย จักบ่ล่ะ แต่ว่าเฮาเว้าต่ำๆ ไว้ บุ้ย ต่ำเด้ พระอนาคามี ธรรมดา เว้าต่ำเด้นี่ อ้าว แต่สิคิดไปหยัง เฮาฝึกเนาะ ไปคิดถึงปั๊บ เนี่ย กลับมารู้ลมเข้า รู้ลมออก คิดไปอีกแล้ว รู้ลมเข้า รู้ลมออกแน่ เฮ็ดไปเฮ็ดมา เดี๋ยวก็ชินเองดอก เมื่อชินแล้ว รู้ลมเข้าออกแล้ว มันก็ค่อยประคองลมไป ประคองลมไป อาการปีติก็เกิดแน่ ถ้าได้ปฐมฌานที่หนึ่งแล้ว ที่สองมันก็ค่อยเคลื่อนของมันไปเองดอก บัดนี้ เราเลยมีหน้าที่รู้อยู่เฉยๆ เข้าใจบ่ล่ะ รู้อยู่ซื่อๆ ได้บัดนี้ อ๋อ อยู่กับอุณาโลมจังซี่ แม้นพระอาการปีติอื่นๆ สิเกิดแทรกซ้อนพามากก็ซ่าง เฮาสิบ่ไปสนใจตัวอื่น เฮาจะเอาตัวนี้ตัวเดียว เรียกว่าหาจุดยืน หาจุดอยู่ของเจ้าของเฉพาะอันเดียว เรียกว่าเอกัคคตาจิต เอกัคคตารมณ์ อันนี้เป็นอุเบกขาอยู่แล้ว เพราะว่ามันบ่มีแนวอื่นเข้าไปปน ต่อมาตัวนี้หายก็ซ่าง ว่าง เนี่ย เลยเป็นสาม มันบ่ได้ไปบรรลุ เพราะว่าฌานสี่เด้ มันอยู่หนึ่ง สอง สาม นี่หนึ่งเด้อ ฌานสี่นั่นน่ะ มันบรรลุเฉพาะที่มันเข้าไปซื่อๆ เด้ อันนั้นเรียกว่าเจโตวิมุตติ หลุดพ้นเฉพาะความคิด เข้าใจบ่ล่ะ ออกมาแล้วแต่ยังคิดอยู่ ก็ยังสูนอยู่เนี่ย มันยังบ่หลุด เข้าใจบ่ล่ะ นั่นแหละ ที่เขาว่าทรงฌานหรือหยังเข้าฌาน ผมลุกฟักลุกเฟิก ก็มึงเฮ็ดบ่เป็น มึงจั่งเว้า เนาะ กูฮอดแปดพุ้น กูสิเว้าให้ฟังซะ กูบ่เอาดอกภาษาสี่ กูฮอดแปดพุ้น กูบ่เว้าซื่อๆ อันที่เก้า จักว่าล่ะ มันยังเอาอันเก้า แน่ ซั่นแหล้ว มันหายาก ผู้สิเข้าไปที่เก้าได้นั่นน่ะ แม่นบ่ล่ะ สัญญาเวทยิตนิโรธสมาบัติ นี่ซั่น กูบ่อยากบัตินั่นนะ กูจะสัญญาเวทยิตนิโรธก็พอละ เข้าใจบ่ล่ะ เข้าใจคำว่าสัญญา ความรู้สึกเก่าๆ เรื่องราวเก่าๆ แค่บ่นำมาคิด เวทนา หมายถึงสุขและทุกข์นี่ เกิดบ่ได้ มันก็ดับทันทั่ว เท่านี้หนึ่งเด้ล่ะ ย่างอยู่ กูก็ดับไปเด้อ ก็จั่งว่าเด้อซั่น บ่แม่นกูสิไปนั่งจั่งซี่ซะก่อน กูจั่งสิดับดอก ด่าคนอยู่นี่ก็ดับได้ เข้าใจบ่ ด่าซุมื้อซุมื้อ มื้อนี้ได้ด่าน้องพี่แล้วมื้อนี้ มื้อนี้มาให้ด่าก็ด่าแล้วเว้ย เนาะ เอา สมาทาน